Welcome to Mallemala Vlogs. Hi, welcome to Mallemala Vlogs. ఇద్దరు అలాగొద్దు, మనం కార్ వాష్కి వెళ్దాం. ఓకే. హాయ్ అండి. ఈ వీడియోలో నేను యూఎస్ఏలో కార్ వాష్ ఎన్ని టైప్స్ ఉంటాయి అవి ఏంటో చూపిస్తాను. మొత్తం 3 టైప్స్ ఆఫ్ కార్ వాషెస్ ఉంటాయి. ఒకటి వచ్చేసి టచ్లెస్ కార్ వాష్, ఇంకోటి టన్నెల్ కార్ వాష్, ఇంకోటి వచ్చేసి సెల్ఫ్ కార్ వాష్. ఇప్పుడు నేను ఇది వచ్చేసి టచ్లెస్ కార్ వాష్ అనమాట. అంటే మనది ఏది టచ్ చేయదు, పైనుంచి వాటర్ పోసి సోప్ ఇదంతా వేసి క్లీన్ చేస్తుంది. ఇక్కడ ఎంట్రన్స్లో ఇట్లా మనీ పే చేయాలి. లైక్ టైప్స్ ఉంటాయి, బేసిక్ వాష్, క్లీన్ ఎసెన్షియల్స్ వాష్ అట్లా ఉంటుంది. మనం చూస్ చేసుకొని కార్డ్తో మనం మనీ క్లియర్ ద బెస్ట్ వాష్ ఇది పైన కనిపిస్తుంది కదా, అట్లా 3 టైప్స్ ఉంటాయి. కూపన్స్ కూడా ఉంటాయి అన్నమాట. ఇక్కడ ఒక యాప్ ఉంటుంది, గ్రూపాన్ అనే యాప్. దాంట్లో ఒక్కోసారి మనకి కూపన్స్ దొరుకుతాయి. అవి ఉంటే కనుక ఫ్రీగా చేసుకోవచ్చు అనమాట కార్ వాష్. అన్లిమిటెడ్ మంత్లీ $25 సంథింగ్ కడితే మనకి మంత్ మొత్తం ఎన్నిసార్లైనా కార్ వాష్ చేసుకోవచ్చు. అదొక ఆప్షన్ ఉండింది. అండ్ ఇక్కడ చూసారు కదా, మనకి ఇన్స్ట్రక్షన్స్ అనమాట. అక్కడ గ్రీన్ లైట్ యారో ఉంది కదా, సో వెళ్ళమని అర్థము. క్లియర్గా ఇన్స్ట్రక్షన్స్ ఉంటాయి అన్నమాట. ఫార్వర్డ్ చేయాలా, బ్యాక్ చేయాలా, లేకపోతే స్టాప్ చేయాలా అని దాన్ని బట్టి మనం ఫాలో అవుతూ ఉండాలి. అండ్ ఇది వచ్చేసి చెప్పాను కదా, టచ్లెస్ అనమాట. అది అలా రింగ్ అలా తిరుగుతూ ఉంటుంది. ఫస్ట్ క్లీనింగ్, వాషింగ్, ఆ తర్వాత పాలిషింగ్, సర్ఫేస్ ప్రొటెక్టెంట్, స్పాట్ రిన్స్ ఫ్రీ అండ్ ఎయిర్ డ్రైయింగ్ లాస్ట్. అంతే, ఎయిర్ డ్రైయింగ్ లాస్ట్ అనమాట. ఈ వీడియోలో నేను ఎక్స్ప్లెయిన్ చేసేది ఏమీ లేదు కాబట్టి మీరు వీడియో చూసేయండి.
ఫస్ట్ టైప్ ఆఫ్ కార్ వాష్ అయిపోయిందండి. అండ్ డ్రైయింగ్ కూడా వితిన్ సెకండ్స్లో అయిపోతుంది. అది పైన చూసారు కదా, అది పెద్ద సౌండ్తో గాలి వస్తుంది అనమాట, మొత్తం అంతా డ్రై అయిపోతుంది. అండ్ ఇప్పుడు సెకండ్ టైప్ ఆఫ్ కార్ వాష్ చూపిస్తాను. ఇది బేర్ వాష్ అనమాట. దీని పేరు బ్రౌన్ బేర్ కార్ వాష్ అంటారు, ఈ కార్ వాష్ పేరు అది. అండ్ ఈ వీడియో షూటింగ్ నేను ఒకే రోజు తీయలేదనమాట, డిఫరెంట్ డేస్లో తీశాను. ఒకేసారి కార్ అన్నిసార్లు కడగలేం కదా, సో డిఫరెంట్ వేస్లో తీసాను. అండ్ థర్డ్ వాష్ నేను మీకు జస్ట్ పిక్ చూపిస్తాను. నేను ఇంకా అన్నిసార్లు అంటే కష్టం అని చెప్పి నేను థర్డ్ సెల్ఫ్ కేర్ తీయలేదనమాట, మీకు చూపిస్తాను ఎలా ఉంటుంది అదని. ఈ కార్ వాష్ పేరు వచ్చేసి టన్నెల్ కార్ వాష్ అండి. లైక్ లోపల ఇందాక అది టచ్ ఫ్రీ కదా, ఇది వచ్చేసి ఒక స్మూత్వి బ్రషెస్ లాగా ఉంటాయి, దాంతో క్లీన్ చేస్తుంది. అండ్ యాజ్ యూజువల్ ఇక్కడ కూడా మనీ పే చేసి, అండ్ ఇందులో కూడా టైప్స్ ఉంటాయి, బేరీ బెస్ట్, బేరీ బ్రైట్, బేరీ క్లీన్, 3 టైప్స్ ఉంటాయి. మనం ఏది కావాలంటే మనం అది చూస్ చేసుకోవచ్చు, దాన్ని బట్టి ఉంటుందన్నమాట క్లీనింగ్ అనేది కూడా. యాక్చువల్లీ ఈ కార్ వాష్ కంపెనీ వాళ్ళదే ఇంకొక ప్లేస్లో కూడా ఉందన్నమాట. అక్కడ కొంచెం ఎక్కువసేపు కార్ వాష్ చేసినట్టు అనిపించింది నాకు. ఇక్కడైతే చాలా తక్కువ టైంలోనే వచ్చేసాం బయటికి. ఇక్కడ స్టార్టింగ్లో ఎంటర్ అవ్వగానే మనం కార్ ఇంకా డ్రైవ్ చేయకూడదు, యాక్సిలరేటర్ మీద కాల్ పెట్టకూడదు. ఒక ట్రాక్ లా ఉంటుంది, వీల్ ట్రాక్ లాగా, అదే స్లోగా వెళ్తూ ఉంటుంది పుష్ చేసుకుంటూ. అండ్ ఇది చూసారు కదా, ఈ స్మూత్, ఇవేమో ఇదొక టైప్. ముందు దీని తర్వాత సాఫ్ట్ బ్రషెస్ లాగా ఉంటాయి. ఇక్కడ వచ్చేసి ఇంకా లాస్ట్ అయిపోయింది డ్రైయింగ్ అనమాట, పెద్ద పెద్ద సౌండ్స్తో వస్తుంది. చూసారు కదా ట్రాక్, చిన్న ట్రాక్, అదే మూవ్ అవుతూ ఉంటుంది. ఇది థర్డ్ టైప్ ఆఫ్ కార్ వాష్ అనమాట, సెల్ఫ్ కార్ వాష్. అండ్ ఇక్కడ వచ్చేసి మనీ పే చేసేస్తే అక్కడ ట్యూబ్స్ లాగా ఉన్నాయి కదా, అది తీసుకొని మనమే కార్ వాష్ చేసుకోవటం. అండ్ అక్కడ మనకి వెండింగ్ మెషిన్ లా ఉంటుంది, లైక్ టవల్స్ అవి, వైప్స్ అవి కొనుక్కోవచ్చు, లేదంటే మనం ఇంటి దగ్గర నుంచి అయినా తెచ్చుకోవచ్చు. అండ్ ఈ కార్ వాష్ చాలా తక్కువ అనమాట, $1 నుంచి స్టార్ట్ అవుతుంది ప్రైస్. అండ్ ఇక్కడ మనకి టైం ఉంటే క్లీన్ అయిపోయి వచ్చేసిన తర్వాత ఇక్కడ కూడా మనీ పే చేస్తే మనకి వ్యాక్యూమ్ ఉంటుంది ఇక్కడ, అది మనం లోపల కార్ లోపల క్లీన్ చేసుకోవటానికి అనమాట. చాలామంది ఇక్కడే కూర్చొని చాలా టైం తీసుకొని నిదానంగా క్లీన్ చేసుకొని వెళ్తూ ఉంటారు. అండ్ అయిపోయి బయటకు వచ్చినప్పుడు నాకు ఇక్కడ గ్యాస్ స్టేషన్ కనిపించింది, సో మీకు కూడా చూపిద్దామని వీడియో తీశాను.
అండ్ ఇక్కడ మనమే ఫ్యూయల్ ఫిల్ చేసుకోవాలండి, ఎవరు హెల్ప్ చేయరు. ఫ్యూయల్లో కూడా రకాలు ఉంటాయి, మళ్ళీ మనం చూస్ చేసుకోవాలి మనకి ఏది మంచిదో, మన కార్కి ఏది సెట్ అవుతుందో. అంతేనండి వాళ్ళ వీడియో. ఇంకా నెక్స్ట్ వీక్స్లో మంచి మంచి వీడియోస్ రాబోతున్నాయి. యాక్చువల్లీ ఇక్కడ ఫాల్ కలర్స్ అనమాట, మీకు మంచి మంచి సీనరీస్ చూపిస్తాను. అండ్ హాలోవిన్ రాబోతుంది, దాని గురించి చెప్తాను. అండ్ ప్లీజ్ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ టు మల్లెమాల వ్లాగ్స్.